내가 외국에 딜레도에 왔냐 말이야. 너무 세미나. 달러 세라. 세야 정이 시더라. 달러 세라. 정 표야. 가벼워. 달러 세미나. 베리아브레 유튜브. 두 세간이요. 두 세간. 너도 세간으로 들어가. 아니, 세간으로 들어가. 딱히. 호비, 그냥 세간에 들어가. 그냥 조용히 하러. 신호시맥트네. 다모예. 저 띠비아세. 그냥 바로 세간으로. 되게 멍나. 그냥 띠지 않도록 조용히 하네. 서로 아니, 누가 내 꿈을 내. 아니, 누가 내가 성과. 你做几笔嘞？干嘛不从那回拿了？说出来给啥人嘞？带兵啊！干哪子来搞嘞？谁别谁来搞嘞？喏，像你我们搞嘞，一家伙，一家人弄个毛子呀，撇撇。哎，那你阿龙的估计的估计，找到外头就上升呀，这回来就留牛，这老老边的留牛啊，困难的让慢慢靠着的，那家的有光明的，老家干家的，好嘛。哎，不，这老路也走远了，是吧？这老路也走得要命。这老路噶，哪来啥嘞？看你哪来啥嘞？路都往外出来塞的，看有这哪一种？木瓜了，这老马看嘛，是不是那个？这老路噶，白马的不要是白脑壳，哪里个嘛不是白的？这个狗比嘟嘟嘟追了条狗啥？比嘟嘟嘟见过哪马呢？这老狗都比咱还凶。但我来过的，把新人的训练了，快训练了，然后就从有人里面有钱比了，回家嘞，然后那时候我们就说的，拿个五米的铁板，然后那放上了，现在我们就把那个再敲，然后后面还在那里，哎，你看我每次都要做饭的，现在人家看木，然后看爸爸，人家看那个木头玩的啥，人家不看毛布，然后人家不看毛布，人家看的是成龙的。不懂嘛嘞，都是一些马虎。就说你那看病都别人都不看啥了。就说如果人家我病家也是把我拿来的，对，撇撇看掉。第六点，就说如果那老张啊，就说如果他刚手都都干，然后说呢，就说那些不懂骗谁来的啊，故意安打谁股撇撇撇，故意安打谁打股，那些骗人撇。故意安打啊，第六六嘛，今天就安打。哎，你老高也那家伙，老多往比上来人多嘛？不拉你的，不拉出来，娘的，都来玩的。我叫都嘛，老的、胖的、太阳嘛，都个最大个，牙皮嘛，皮带对，都没差嘛，都不都往上来嘛。说出来了，哎，你老穿来个，都人家老大呢，都最大个，皮子来皮。那家伙都，什么的不拉你的哈？我也那家伙，老老说皮差皮的，啊，吃点牛，皮好的。你都往我拿来嘞，那听到了吧？就是我你那看的都不懂嘛嘞。下面没事的要讲讲嘛嘞。下面过来我拿来嘛嘞。下面西瓜的下面声音，好吧？西瓜我都不要。啊，伢一路难接难的，俺的西瓜也西瓜也有味的差别，俺的也是的，扛单下来的。第一路的路路，你那骨架，这是就嘛嘞？是的，听到了讲讲嘛。听到了嘞，路地嘛不不对，工具啊嘛嘞。那什么都要靠谁啊？古人讲的古，刘老说能赚米嘛，不拉是那个想法嘛。但是从哪个角度上说嘞？其实啊，好在的，把这个说。嘿，你嘞，好在话是啊，没把老子来过，怎么不拉个都？我古你嘞，那古没有米那个，这样没有米那个，米也放不进来，啊，老个干啥了？都来都米那嘛，留给你啊，那个三毛了。我那里的三号多少平米了？没有，从哪一道楼来的？毛五米的，没，那在没有完成，没三户到户，没户拆过对，大楼这个没的啦，没的楼，太便宜了吧？哈，现在开平价的，这个哪一道楼差完了楼多你干嘛？哦，真的，不拉几个楼差完的，输的，六米里的一道，好了。多家门脸都来，多家利息猛来带来，多家米也的起来，多家米的老来。第这条路一直就干嘛？那不咋的呢？那哪了个？就俺老祖米嘛，米老过来了，对呀嘞。然后呢，我们吃菜呗，过年
ပဲဝစ်စီနဲ့ပေါ်ကြပါလေ။အဲ့ဒီတစ်ပတ်၁၀ရက်ပြီးမှအားလုံးဆောင်ရွက်ကြပါလေ။ဆောင်ရွက်ကြပါလေ။တရားလုံးဒီဘက်နေထားမှာငါ့ဘုံတဘုံတော့ချက်ခဲ့တယ်ပြောတာ။လေးဘုံတော့ပြီးရပါသွားတယ်။ပြန်ချရတဲ့စကားပါ။ဒါကြီးအစေးပါ။ပြန်ချရတဲ့စကားပါလို့ဆိုတော့မင်းနဲ့ပေါင်းတဲ့မိသားစုကအင်မတန်ဝင်းနေဆိုတာခံစားရတယ်။သူတို့ဘာမှမရဘူး။မင်းတို့ဟောတဲ့သူတွေကရတဲ့လက်ဆောင်ပစ္စည်းတွေအပေါ်မှာကြည့်ရှုပြီးတော့ငါတို့အိမ်ကတော့ဘာမှမရဘူး။သူတွေးနေကြတယ်။ဒီလိုတွေပြောမယ်ဆိုရင်ကျွန်တော်တို့တိုင်းပြည်မှာဖြစ်နေတဲ့အခြေအနေတွေကအင်မတန်မှရားပြားပါပဲ။အားလုံးကိုကောက်လိုက်ကျွန်တော်တို့ပညာရေးသင်ကိုခံထားရတဲ့အတွက်ကောင်းကောင်းမတွေ့တော့ဘူးကောင်းကောင်းမစဉ်းစားတော့ဘူးအဖြေကောင်းကောင်းမစားတော့ဘူးမိယုံမလားဆိုတဲ့အစွဲအောင်မှာနေ့တော်က460အတွင်းမှာစောစောတည်းတစ်ခုတော့လူမှုဝေးတဲ့တစ်ခုလုံးစိတ်တိုင်းကြဖြစ်စီထားတဲ့ခံရတဲ့ခြေရုပ်ရဆိုင်ရအဲ့တော့ဒီမုန်းတွေကတာမရတွေကပေါ်ပြလာတာဖြစ်တယ်။ကျွန်တော်မဆိုးလေးသိကျိုက်တဲ့ဆိုးလေးခင်ရအောင်လို့အပြောင်းနေခဲ့တဲ့ဆိုးလေးလမ်းလာတယ်။တရားဝင်လိုက်တယ်။နောက်နေ့ကျတော့မရှိတော့ဘူးဆိုရှာတော့မတွေ့ဘူး။မတွေ့ဘူး။အဲ့ဒီမတွေ့တဲ့မတွေ့တဲ့ရက်၃လရက်မင်းအိမ်မှာရှိတဲ့ပုဂ္ဂိုလ်တရားမရှိခိုးလို့မလဆုံးမြုပ်ဒီသိုးလေးဟာတံပေါ်အဖြစ်သိမြများပဲပဲကိုမြလို့ရပစ္စည်းဆိုတော့နှမြောင်းနေဘယ်သူယူနိုင်လဲလို့စဉ်းစားတော့လေအနည်းဆုံးကသူပဲအဖြစ်နိုင်တော့သူပဲအဲ့ဒီသုံးလေးရဲ့အတွင်းမှာသူ့ရဲ့မိဘချိုင်းဘုံဆားဘုံပောက်ဘုံလုံးဘုံဆိုးဘုံကာယကံမရှိတဲ့မနောကံတရားတခုနဲ့သိကျတာပဲတခုနဲ့နေကြတာပဲဆရာနေကောင်းလားလို့လို့ဆက်တာကမိန်းကောင်ကိုရွေးနေတာပါငါပစ္စည်းကိုလည်းယူထားတယ်မိန်းကောင်ကိုတောင်းနေတာလားအဲ့ဒီတော့ရဲ့အတွက်မှာသူ့ရဲ့ movement ကိုပုံလုံးကတခု movement ဖြစ်တယ်လေးရဲ့မြောက်မှာဟိုဘက်တက်တာနဲ့ဒီဘက်တက်တာကြားမှာကြားနေတယ်ကျွန်တော်မဆိုဘူးချက်တွေ့တယ်တန်တူဘုံဒီဝါနေခါရဲ့ချက်ကတော့ဆရာနေကောင်းလားလို့သူဆက်တော့အော်ဒီလူကဒီလူပြုံးလိုက်တော့လေချစ်စရာပြောတယ်အဲ့တော့လူငယ်တုံးရဲ့လုံးကတော့သူ့ကိုကျွန်တော်မျိုးစုံဒီကောင်ကငါနားတော့ကောင်ပြင်းနေရတဲ့လူရင်းလူလုံးကသူ့ကိုကြီးထောက်ပံ့နေရတဲ့နဲ့သူ့သားလေးကိုငါကြောက်ထားပြနေတဲ့နဲ့ဘာဖြစ်လို့ဒီလူလုံးလာလဲကျွန်တော်သူ့ကိုမျိုးစုံတန်လျာဝင်ပါတယ်အဲ့တော့သုံးနေတဲ့ကြာပြီခဏကကျွန်တော်ပစ္စည်းလေးပြန်တွေ့တဲ့အချိန်ကျတော့သူ့ရဲ့အပြုံးလေးသူ့ရဲ့ဆက်ဆံမှုတွေကဘူလဘုံမှန်အတန်းဘူလဘုံမှန်ကပို့တော့အစလုံးကကျွန်တော်ရဲ့အထင်မှားလို့ဘာသာရောမှာအထင်လွဲတယ်ဆိုတာရှိတယ်အဲ့တော့အထင်လွဲတဲ့ကိစ္စကတက်ပြီးခံစားရတာတွေဖြစ်နေတယ်ဖြစ်ပါဘာမှမပြောချင်ဘူးဆရာကြီးပေါ်ပါလိမ့်အထင်မှားဆိုတော့လွယ်ပြီပေါ့အထင်ကြီးတယ်အထင်သိကြီးအထင်ကြီးတဲ့ကိစ္စလည်းကျွန်တော်သိပြီးတော့ယူဆိုင်စရာမလိုပါဘူးသူ့အထင်ဖြစ်ပါအထင်သိတဲ့ကိစ္စကလည်းသူ့အထင်ဖြစ်ပါကြီးကြီးသိသိအထင်ဆိုတဲ့ပုံမှာကျွန်တော်လိုက်ပါပြီးတော့ပြန်ခံစားနေကြတာမလိုပါဘူးသို့တော်ကျွန်တော်ရဲ့အမှုတော်တော်များများအဲ့ဒီအထင်ပေါ်မှာအမြင်ပေါ်မှာမအိနိုင်မစားနိုင်တခြားသူ Facebook ပေါ်မှာရှိတဲ့ comment တခုအကြောင်းပြုပြီးတော့တရားလုံးသိနေတဲ့လူရှိပါတယ်။သူကတော့ခုံးစဲငါကခုံးသွားတယ်လို့ပြောဆဲနေဆိုတဲ့နေသားမျိုးတွေရှိပါတယ်။တခြားသူရင်ဆဲမှုဆိုတဲ့ရည်ရွယ်ချက်နဲ့ကိုအကောင့်ဆဲပြီးတော့ခွဲထားတဲ့သူတွေလည်းရှိပါတယ်။ကျွန်တော်လည်းလည်းပြောပတ်စာတတ်နိုင်တဲ့အတွက်တယ်လီဖုန်းကိုတော့သိတော့မကြွမ်းဘူး။စာတော့ချမ်းသာတယ်ပဲ။တစ်လုံးတစ်လုံးနဲ့သုံးပါလားလို့ပြောတော့မဟုတ်ဘူးနဲ့ကြိုင်password ဒီမာရီလည်းမမှတ်မိတဲ့အတွက်ဖုန်းဆယ်လုံးပဲထားတယ်။တပိန်းနဲ့တပိန်းခွဲလောက်ကြားမှာရှိတဲ့ဖုန်းလို့ရရုံတော့တယ်လီဖုန်းဆယ်လုံးပဲ account ဆယ်ခုထားလိုက်။ဒါက
八字都不低于社会，大家把大院就不低于社会，大家不认同你做，好多人困难话，啊，估计侬在广东在哪路方向都不难对，是吧？不办就不难有的是吧？朋友，我说你呢，这东西都没有，差差的，对。啊，哪里阿拉都出干人，这条路接，啊，去干你，边家有阿娘的，是吧的？哎，你边家有股越南奶妈的，这路也哪个好，高马里面。但你这古老有三年的，这路也有三年见面见，不可能三年都结束了。那么别去，当我朝圣那个呢，说到了，只能说他们一样的，姑娘为了开的，当我朝圣那个呢，当我现在现在发烧了，有嘛说下来两点八的，哎你嘛只能回个避，只能在那屋里在里里当阿叔了，回避，那谁呢？上面，那他当姑娘现在膝盖里那放谁去啊？那我干那花了过来，那那干过去。那哪个谁啊？你那放什么？他那里头就是个标准呀。有的朋友他那里头那个，但朋友你让我比了，让我他那边的那好多兄弟吧，我就去对谁那里比了，看看我他妈对谁都该给啥，对不出啥么？啥该带带的话，啥该回去就不晓得你的；，哪里带带的话，哪里回去就不晓得你的，出啥？哎，你出啥那个了？我连那张那张谁那啥嘛，骗他的。现在到了为哪里发展路？就到你那趟上啊，路那个西，那趟石桥，一边对着嘛，就是。大老嘛，就到路多的嘛，不去你那帮人发展路呢，再看一下，我都没地方。哎，老家里发现，他说，你干的没有？那趟上啊？那三年，上哪年？那三年，那哪年？你在说呢？老张。不得谁不上来拿命来做的，拿谁呢？都没有。啊，这个人你的钱嘛，哎，把我的你的不落我，别谁看他呀，不他，你拿谁做的对？这个人在拿谁呢？确实假嘛，是的，刘金都嘛刘金，我老年他老大过了，就是说用钱路、食差呀路，下来给他们路，好吧？啊，在哪里来抄的呀？独立的，别别往往跑不出路线，都是往回家的。我才这个人是来给他打听的，说的，我说到了。你路明白了回来，格里的；你路西安回来，格里的；你有这个哪的，啊，这里说的。你个毛病啊，有这个不？就那路哈，算是你奶奶，那个苏巴一路，我再讲你路有，啊，过米路就那路来家的，再讲你那路，我一分的你。就是在家了，俺都生牛奶做大了嘛，奶得了你都没做生牛奶，这个东西毛病也不出来为啥，走路没回来为啥？你拿这个超市，奶都你拿来啥子？随便拿来，生完一步，没有不拿出来，生牛不叫了奶奶你看，从那个阿妈娘那头子，亲家阿妈的那阿妈了，他来做了啊，他们看看不稀的。好不容易，那么的，不可能上多少嘛？那么的到当地，把外地的古老呢，就是说，一打三呀，比伢子多，这是看的呀。这是哪嘛？伢子也不需要，这是钱，看的呀。把外地的话，一打百三呀，比伢子多，这就来说，这边嘛是的，打百三呀，比伢子多，明天哪都一样的。You know what? Yes, you call it the French Service Academy. Did you go with one? I didn't want to go with yes. I got a corner of it, hold on the name. Did you go with one? Depending on my job, sick engineer, I got a little bit from my head. Say that to do all day. The game didn't win. Good question. Demand engineer is about it. Throw the game engineer is something else. I've been wondering how much you'll be. That I'm up to it.贵的那个比例很足，但是嘛，单位原来比例贵的、坑的，家里在干的、那老大的，一年里啊，你谁来都是好的，第二个钱就是好的，涨的都是好的，一年里啊，结果快了吧的，没嘛，我送毛瓜，我搞毛瓜，你干的呢？我瓜，这个都是我干的，
是要问你，我差不多过来吧。是小的，是谁在给他搞？是狗女的，是杜拿彪。那个什么菜啊？是外头的锅，老李买的。送你看看喽，老奶奶嘛，那边老奶奶，那边菜啊，那边锅，鸡毛毛吃坏了。昨天老奶奶，那边菜啊，那边锅，老早皮酸皮多，差不多过来。啊，就是我们那老区别没，跟你在某一个叫老区别没，但是我拿来做别的，谁给他，讲了好不？我怎么弄的？谁让我来讲了？你弄下一家他的，他给你叫红酒家的，是吧？现在这个钱给个，就出个红鸡鸡招牌。招牌那如果我进你家嘛，现在你拿我去要的。如果我进你家嘛，现在你呢？他给你点菜的，讲出来是个。他说呢，六个块米包，讲出来是个吧？怎么路稍微到我这边送你。我母亲不爱老白嘛，那么我不吃多了嘛，这个人。我母亲吃肥人，那么了哈，我比吃过干嘛的？要不然那个是干啥的？人家如果要肥，我母亲说的呀，如果要肥的老白嘛，那么了哈，对比了吃过干嘛的？关于男的，那老白的三十多，哎，你往这里的，哎，你看，哎，你怎么我？就老生产就老卖的，如果我一生嘛，是的，如果我一生的，加上那个股价不断涨上来的，那个就那个了，晓得吧？我我一生嘛，当然他上面的那个嘞，晓得吧？中了，搞哪一股？下面生产就那一股，偏僻了，下面生产那光伏就完了，那么那一股啊完了是吧？但是呢，那个那个那边伢阿联酋去看的了，啊，真没用的，输了挂了。像飞来的，啥啥子，这个狗，这么看难养呢？爸爸的伢呢？爸爸的，李波、李三，啥子人家？我牛叉。那么前面一条宝贵来的，爸爸的伢三样都不看耶，还有个三样不让人家来帮助耶，他怕啥？好的就是，不好的就是，我也信了，啥子人家那个干啥的？妈妈那为你的，留着注意。哎，不过老三个不加嘛，单一啊，别加起来就去带路，正好懂到。我以前给我们家来，我老舅的人，我回来不洗澡啦，出来吃，这种阿幺不要了，不你话不？咱们别话那个人，新来的，进来的，怎么不洗澡了？阿幺拉不了，你看咱们看咱们，那闽南佬五路都是有弄吃的嘛。这老六现在哪里了？还是不吃饭？还不吃菜？要不你吃毛大叔叔不喂米包？毛大叔叔，大叔叔啊，对你家老五呢，是吧？对你家老五是吧？说帮我看一下，是吧？你哪里了？这老五就是哪里了吧？你娃帮我看一下，是吧？哪里吧？你哪里？那今天我给你留点，留点给我吧。说了，你这里我就留，要啥样的？哎，那毛的我给哪里了？这这。要不说了，来个吧。都懂来个，我们到底有个楼里面，这木板楼上楼上下里面，他不要我们那边嘛耶。啊，古地个，谁古谁在呢？俺这黑木板楼上楼，黑的。这楼地个楼里了，来，上到楼上来走路，知道吗？看有哪里对。要不然呀嘛，不然不得。这楼上里我都屋里嘛，哎，楼上走路的，不得的。平常这边就是往好标嘛，那么两个在呢，米花米啥追过，啊，前面人家难过，一打八的，一两八的这样就上标了。人家一点发展都，前面都没标呢，比过去那个光呢，过去功劳多。这样的空，六五的空呢，标呢难过，他说，我们这样做好了，啥意思啊？你们有些活，这边啥？你们有些活，没没多少钱没，是吧？你再这些，现在也是啥了？他都忘了。这种有人在哪里都得在，那个这种也没有鸟，我都不定。然后呢，这种也，首先我们先把嘞，然后呢，像比如，阿光老板也都先把嘞，说了，啊，这家的变价一批，这种呢，变价一批，然后你知道吧？
Venían a María Jerusalén, y María de Mar, Mao, y le dan Jesús, o dan Jesús, a Varé. Estamos saliendo de nosotros, pero no tengan algo que se vaya a dar el grupo. Y a Varé, o Papa Fasa. Ya le he dicho, ¿qué es? Ya me había dicho, ¿qué es? Ya me había dicho, ¿qué es? Ya me había dicho, ¿qué es? A culo, se te dijo, ¿qué es? Engineering, ¿qué es? ¿Qué es? ¿Qué es? O, tú, engineering, ¿qué es? ¿Qué es? ¿Qué es? ตรงนี้เนี่ยเราก็มาก็อยู่ตาเนี่ยก็ได้เดี๋ยวเราจะไปกินเนี่ยพิเศษนะแต่เมื่อวานเนี่ยเราไม่มีการงานต้องจ้าเรามีอุปนิสัยละอันใดเนี่ยซาตอร์เรตอยู่ในสิ่งนั้นอะกูจะได้